అబ్బో అదరగొట్టేస్తున్నారు. నువ్వా నేనా అంటూ పోటీ పడి మరీ డాన్స్ చేస్తున్నారు. దేవరా నుంచి రిలీజ్ అయిన లేటెస్ట్ సాంగ్ సోషల్ మీడియాలో హైలైట్ అవుతోంది. స్పెషల్లీ ఫ్యాన్స్ కి కావాల్సినంత ఎనర్జీ ఇస్తోంది. ఇప్పటివరకు ఎన్టీఆర్ తో పోటీ పడి డాన్స్ చేసేదెవరా అని వెయిట్ చేసిన వాళ్ళకి జాన్వి ఆ కోరిక తీర్చినట్టేనా? దేవరా నుంచి థర్డ్ సాంగ్ రిలీజ్ అయింది. ఇప్పటికే దేవరా నుంచి రిలీజ్ అయిన పాటల టాక్ ఎలా ఉన్నా సోషల్ మీడియాలో రికార్డులు మోతమోగిస్తున్నాయి. అందుకే ఈ మూడో పాట మీద కూడా ఎక్స్పెక్టేషన్స్ క్రియేట్ అయ్యాయి. ఎక్స్పెక్టేషన్స్ కి రీచ్ అయ్యేలానే ఫుల్ ఎనర్జెటిక్ సాంగ్ తో ఆడియన్స్ కి కావాల్సినంత ఊపు తెప్పించే సాంగ్ రిలీజ్ చేసింది టీం. అనిరుద్ధ్ స్టైల్ మ్యూజిక్ తో పెప్పి బీట్ తో దావూదీ సాంగ్ సోషల్ మీడియాలో ట్రెండ్ అవుతోంది. ఈ మధ్య కాలంలో సినిమా రిలీజ్ కి ముందే స్టార్ హీరో మూవీ నుంచి వీడియో సాంగ్ రిలీజ్ అయ్యింది లేదు. అలాంటిది దేవర నుంచి ఏకంగా ఫుల్ ప్లెజ్డ్ వీడియో సాంగ్ రిలీజ్ అవడంతో పండగ చేసుకుంటున్నారు ఫ్యాన్స్. దావూదా సాంగ్ ఫుల్ ఎనర్జెటిక్ తో రన్ అవుతోంది. సాలిడ్ స్టెప్పులతో ఆడియన్స్ కి కావాల్సినంత కిక్ ఇస్తోంది ఈ పాట. ఫస్ట్ రెండు పాటల్లాగే ఈ సాంగ్ లో కూడా అనిరుద్ధ్ మార్క్ మ్యూజిక్ కనిపిస్తోంది. అరేబియన్ మ్యూజిక్ బ్యాక్ డ్రాప్ లో వచ్చిన వీడియో సాంగ్ తో ఫ్యాన్స్ తెగ సంబరపడిపోతున్నారు. ఎన్టీఆర్ జాన్వి కాంబినేషన్ లో రిలీజ్ అయిన పాటలో ఇద్దరు పోటీ పడి డాన్స్ చేస్తున్నారు. అసలు టాలీవుడ్ లో ఎన్టీఆర్ డాన్స్ స్పీడ్ ని అందుకోవడం కష్టం. అలాంటిది ఎన్టీఆర్ స్పీడ్ ని మ్యాచ్ చేస్తూ జాన్వి అదరగొట్టేసింది అంటున్నారు ఫ్యాన్స్. దావూదా సాంగ్ మాస్ బీట్ డాన్స్ తో మరోసారి తన మార్కు చూపించారు ఎన్టీఆర్. జాన్వి అయితే కెరియర్ లో ప్రాపర్ సౌత్ ఇండియన్ మాస్ సాంగ్ ని ఎంజాయ్ చేస్తూ ఫుల్ ఫీల్ తో డాన్స్ చేసి తెలుగు ఆడియన్స్ ని ఇంప్రెస్ చేసేసిందన్న టాక్ నడుస్తోంది. ఇక అనిరుద్ధ్ అయితే తన మార్క్ మాస్ బీట్ తో మరోసారి ఫ్యాన్స్ కి మాస్ ట్రీట్ ఇచ్చినట్టే. అంతకుముందు వచ్చిన పాటల స్టైల్ దావూదా సాంగ్ లో కనిపిస్తున్న ఎన్టీఆర్ జాన్వి ఆ ఫీల్ ని ఓవర్టేక్ చేశారంటూ చర్చ జరుగుతోంది. ఇప్పటికే సోషల్ మీడియాలో వైరల్ అవుతున్న రెండు పాటలతో పాటు ఇప్పుడొచ్చిన మూడో పాటతో ఈ నెల 27న థియేటర్లలోకి వస్తున్న దేవర మీద ఎక్స్పెక్టేషన్స్ హైప్ నెక్స్ట్ లెవెల్ కి చేరుతాయని ఎక్స్పెక్ట్ చేస్తోంది టీమ్.